今日嚟測試下我手中呢支綠色嘅新款輕型鐵板竿，高碳實心富士金色環，適合利重40至150克，長度1.72米，推介海溝140多米嘅水深，鐵板重100克，2號 P 4000紡車輪，動作係快抽型。喂，中啊，咁啊，現帶嚟㗎，煙仔啊，可能馬交一係煙仔一係馬交，拍視頻一間啊，嗰條手機拍啊，你架班後點條？拍視頻，唔怕，煙仔，一係煙仔一係馬交，哇！哇！我操！喂！哇！仆街潮嚟潮去！慢慢放嘅啫，放乜嘢嚟㗎？唔知啊！一係煙仔一係馬交，哇！哎呀，搞到啊！冇遮住個鏡頭。爽冇爽？好爽！咁真係對手調喎。我抽鐵板啊！哇！啊，好攰啊，發昏。呢隻竿掂唔掂啊？掂啊！啊！抽鐵板，掂到煙啊！賣！哇！爽啊！哇！嚟咁啊！爽啊！冇力啦！好玩啊！哇！唔得啊，鎖翻個杯先得。我靠！控制唔到啊！收翻嗰啲竿好啊，可能潛埋去喎。收翻啲竿啦！唔好俾你走落向底啦，一走落向底就蝦煙唔見㗎啦。太鬆啦，射力。過呢幾條啊！哇！好夠力㗎！我頂你個肺！哎呀！而家俾佢寫咗未喎？係咯，我哋係。收翻支竿啦，嗰邊。收緊。哇！發瘟。爽啊！一條夠緊咯。發佢個瘟啦！我鋤咁多線又俾佢拉翻出啲去。力啊！主要支竿細啊，個撚又細啊，4線4竿啊。一塊上到啦咩？哇！有排啊！有排啊呢隻，恐龍上嚟喎就好企嚟。哇！影住啦，冇亂影啊，肥金啊，揩住鏡口得㗎。鱷魚喎，呢條鱷魚啊！鯊魚啊！咁閪好力嘅死煙仔。這個海狼，你睇到吧？多米重的，水面中的。馬交都水面中的。對。要不馬交，要不煙仔。嗱呢條落去就爽啊！釣大嘢㗎。係啊。即係撈釣大嘢。攞落去鋤大嘢。對未？谷翻佢出嚟先。快啦！哇！未呢啊！爽冇？仲未見到魚。睇到魚啦！睇到啦嘛？煙仔啊！西瓜皮啊！西瓜皮啊！暗加拎，手都軟埋。影住條魚啊！西瓜皮。哇，好靚喎！哇，愁都飛啦！眼鏡圖，西瓜皮得搞㗎，唔係講笑啊！